นิติพงษ์เสรานนท์นิติพงษ์ได้เปิดออกมายิงลูกนี้โอ้โหเรียบร้อยครับขึ้นนำ 2-1 โดยเอกฤทธิ์ปัญญาครับโอ้โหนี้ยิง1จ่าย1ครับเอกฤทธิ์ปัญญาโอ้โหขึ้นนำอีกครั้งครับทีมชาติไทยโอ้โหเด็กหนุ่มวัย18ปีครับโอ้โหนักเคยแข่งพาไปแจ้งเกิดสถานขึ้นมาทางซ้ายหานะครับไล่ออกมาเอกฤทธิ์เอกฤทธิ์ตัดเข้าขวายิงลูกนี้โอ้โหชนเสาเรียบร้อยเลยครับ 1-0 ครับโอ้โหเสียงจิ๊กไก่ขึ้นนำแล้วครับเอกฤทธิ์ปัญญาครับตัวสำรองได้ถูกเปลี่ยนมาสวยมากครับยิงสไตล์ของเอกฤทธิ์เลยครับสวยมากมาพิธีวัตรพิธีวัตรไหลออกมาเลยครับเปิดพื้นมาแล้วโอ้โหเอกนิตเอกนิตโยกลงไปได้เอาเอกนิตหลุดเอกนิตลุกไปกระโดดเอกนิตยิงลูกนี้ก็เรียบร้อยครับโอ้4-0ครับโอ้ลูกนี้สุดยอดจริงยิงได้2เกมติดเลยนะครับมาเองแล้วครับเอาแล้วครับเดือดมองด้านไกลมีปาดมาเอาแล้วจ่อเรียบร้อยครับเอาแล้วครับ1-2เอกนิตยิงให้เชียงรายไล่มาครับน่าจะสโมสรใช่นะครับในเอฟซีปีนี้ครับประตูตัวสองและประดานในการตัวสำรองเอกฤทธิ์ปัญญาครับเวลายังพอมีนะครับวันนี้ก็จากเรื่องทางของพวกเราWe'll be right back.
ว่าโต้ครับโชติพัฒน์ครับหักย้อนกลับมาลูกนี้แล้วก็บิลยังไงล็อกโล่งๆบิลยิงแล้วก็เรียบร้อยครับ3ประตูต่อ1ครับโอ้พลิกมาจังหวะนี้นี่ถือว่าทำได้อย่างยอดเยี่ยมครับบิลบอลจากโชติพัฒน์ครับไหลให้เอกนิตเอกนิตไขว้ให้ครับบิลยึกยักยึกยักยักเอกนิตหยอดมาให้บิลบิลพักแล้วไปครับบิลเข้าซ้ายบิลล็อกเข้ามาบิลเลือกยิงเรียบร้อยครับ1ประตูต่อ0โอ้โหสุดยอดจริงๆครับบิลโรซิมาประตูที่50นะครับที่ทั้งคู่เจอคู่นี้ครับทั้งอกแล้วโอ้โหเสียการครองบอลครับแล้วเป็นโอกาสของสิงห์ชนายพลิกกลับมาครับเอกนิตเข้ามาเข้าทับบิลเรียบร้อยเลยครับ 2-0 ครับโอ้โหลงโทษเลยครับอย่างเด็ดขาดครับบิลโรซิมาไอ้นี่ดีครับนี่ครับบิลเล่นชิง1-2ครับกลับมาบิลกดเรียบร้อยเลยmyself off from the rest of the room. I know that time can heal it all if you're patient and soon it can all be worth it, all the searching. Pain is never really permanent, but damn it hurts, man. I could feel all of the turbulence and it's concerning. I've been searching for a purpose, I hope it's worth it. This society is really trying me. Ain't no hide and seek, I hide to be far from anxiety. I need my space, I need my privacy. I need some silence, please. You're all too loud, you don't speak quietly. Opinions violently thrown across every surface. It makes me nervous. Is the world honestly burning? That's all I'm learning. Hope that we can make a turn and start reversing. All our minds, we put the work in. We got some work, man. Need a demon's call when they do what they do. And now I feel like taking off, find a place with a view. The pain is never gonna stop if it's controlling you. I know the time can heal it all, I just gotta get through. I just gotta get through, I just gotta get through. Cause I feel like taking off, find a place with a view. The pain is never gonna stop if it's controlling you. I know the time can heal it all, I just gotta get through. I just gotta get through. Gotta get through this, life is a nuisance, tie up some loose ends. I try to be human, find a solution, my evolution. A place like this, it didn't exist, we made it like this. So you can go pick the bad or the good, got a glass half wish. I know, it's easier to hide than just to lay low. Not everyone in life has got a halo. I'm standing in the red inside a payphone. Just wanna break, no, I'm not gonna give in, take a last shot, Michael J. Win. No, I'm not a robot, I'm in my own skin. Never get lost when thoughts pull you in. I miss the old you, we died with a purpose. All the energy around me felt nervous. Scared I would pop out fast to the surface. Had to cut it off before you made me worthless. Torn apart, I've been torn and scarred. I had a given heart, but now I'm thinking smart. I'm keeping up my guard, I'm hiding every card. A royal flush of love, you never know what's hard. With a back to the mat, gonna see where I'm at. I'ma fight like I'm mad, I'ma be something that they can never be me. Nice try, but they'll see I achieve everything while they stay salty. I can hear the demons call when they do it.
what they do and now I feel like มาให้กับเอกนิตปัญญาไม่ล้ำหน้าด้วยครับบอลยังไม่ออกเอกนิตดวลกับฟิลิปโรเลอร์เอกนิตไหลย้อนกลับมาแล้วแต่งเข้าซ้ายสนุกกลางยิงเดียวหุ่ยก็บอลเข้าประตูไปเลยครับโอ้โหครับคือบอลเนี่ยผ่านกันคนเข้าไปเหมือนจะเซฟได้ครับสุดท้ายเอาไม่อยู่ครับตีเสมอ1ประตูต่อ1แล้วเอกนิตเล่นได้หมอเห็นดูครับเอกนิตมาให้กับบิลโอชิมาโอ้โห1-0เลยครับว้าจ่อยต่อลูกนี้สุดยอดครับประตูนี้ปล่อยให้เอกนิตมีเวลาได้ชั่งหนักนะครับ